మనం ఆల్రెడీ ఫ్రెష్గా కడిగి కట్ చేసుకున్న మష్రూమ్స్ కూడా ఆయిల్లో వేసి ఫ్రై చేసుకోవాలి. అవి సాఫ్ట్ అండ్ టెండర్ అయిపోవాలన్నమాట. జ్యూసెస్ అన్నీ బాగా అవి పీల్చుకునేంతలాగా అవి సాఫ్ట్ అయిపోవాలి. అలాగే కొంచెం పసుపు వేసి ఫ్రై చేసుకొని చెప్పాను కదా, నేను ఆల్రెడీ క్యాప్సికమ్ ఫ్రిడ్జ్లో ఉన్నాయి, చూసుకోలేదు. అయితే కొన్ని ఎర్రబడ్డాయి, అవి కూడా వేసుకొని కట్ చేసుకొని ఆ విధంగా ఫ్రై చేసుకోవాలి. చూస్తున్నారు కదా, ఆయిల్ వాటర్ అనేది రిలీజ్ అయింది. ఆ వాటర్ అంతా పోయేంత వరకు ఇలా ఫ్రై చేసేసుకొని ఇప్పుడు మనం ఆల్రెడీ పేస్ట్ ఏదైతే సిద్ధం చేసుకున్నామో అది మనం మిక్సీ పట్టేసి ఈ ఆల్రెడీ మంచిగా ఫ్రై అయిన వాటిలో మిక్స్ చేసేసుకొని బాగా కుక్ అవనివ్వాలి. చూసారు కదా, అలానే 3 టేబుల్ స్పూన్స్ కారం వేసుకోవాలి. ఎందుకంటే మనం పేస్ట్ ఉంది కదా, అది కొంచెం తీయగా ఉంటుంది, అందుకే కొంచెం కారం ఎక్కువ వేసుకుంటే బాగుంటుందని 3 టేబుల్ స్పూన్స్ వేశారు మమ్మీ. తక్కువ కావాలంటే తక్కువ వేసుకోండి. అలాగే కొంచెం ఒక 1 గ్లాస్ ఆఫ్ వాటర్ వేసుకొని కుక్ అవనిద్దాము. సాల్ట్ చూసుకోండి ఫ్రెండ్స్, ఒకవేళ సాల్ట్ తక్కువైంది అనుకుంటే కనుక చూసుకోండి. ఒక 5 మినిట్స్ మనం కుక్ అవనిద్దాము. చూద్దాం ఇప్పుడు 5 మినిట్స్ ఆఫ్టర్ ఆ ఆయిల్ అనేది బయటికి రిలీజ్ అయింది కదా, అంటే మన రెసిపీ అనేది చక్కగా కుక్ అయింది. సో ఇంకేమీ ఆలస్యం చేయకుండా ఇప్పుడు టేస్ట్ చేసేద్దాము. యమ్మీ యమ్మీ. ఎస్, ఇప్పుడు రెసిపీ అయితే అయిపోయింది. ఇప్పుడు నేను టేస్ట్ చేసి చెప్తాను ఎలా ఉందో. బగారా రైస్, మష్రూమ్ క్యాప్సికమ్ కర్రీ. ఫ్రెండ్స్, నేను నిజంగా నమ్మండి, నాకు నాన్ వెజ్ కంటే వెజ్ చాలా ఇష్టం. వెజ్లో మనం చాలా రకాలుగా ఎక్స్ప్లోర్ చేయొచ్చు. ఎస్, యమ్మీ ఫ్రెండ్స్, చాలా బాగుంది. అయితే ఇప్పుడు కొంచెం లెమన్ వేసుకొని టేస్ట్ చేద్దాము. లెమన్తో అయితే అసలు డెలిషియస్. ఎస్, మష్రూమ్ రియల్లీ వెరీ నైస్. మష్రూమ్ జ్యూసీగా ఉంది, చాలా బాగుందండి. డెఫినెట్గా ట్రై చేయండి. నేను తింటుంటే మీకు తినాలనిపిస్తుందా? ఇంకెందుకు వెయిట్ చేస్తున్నారు? వెళ్ళండి, చేసుకొని తినేయండి అర్జెంట్గా. ఓకే, డెఫినెట్గా ఈ రెసిపీ అయితే మీరు ట్రై చేయండి. ఓకేనా ఫ్రెండ్స్? బాయ్ బాయ్. అండ్ ఒక్క నిమిషం, ఇలాంటి రెసిపీస్ మీకు కావాలంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ అయితే చేయండి. ఓకేనా? థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్ బాయ్.